산길에서 그녀의 손이 내 손을 스쳤을 때 세상이 멈춘 듯 했다. 그 순간 바람이 속삭이듯 우리 사이의 비밀을 안다는 듯 불어왔고 내 가슴은 터질 듯 요동쳤다. 소민이, 내 오랜 이성 친구 소민이가 왜 그랬을까? 그 손길은 우연이 아니었다. 그것은 나의 숨겨진 사랑을 깨우는 운명의 첫 신호였다. 나는 지은 28살의 평범한 한국 여성이다. 서울의 번잡한 거리에서 작은 카페를 운영하며 매일 아침 커피 향에 취해 살아간다. 하지만 내 마음속에는 항상 소민이가 있었다. 우리는 대학 시절부터 친구였다. 소민은 항상 밝고 주변을 환하게 비추는 존재였다. 그녀는 남자친구를 사귀고 헤어지기를 반복하며 세상의 모든 로맨스를 즐기는 듯 보였다. 나는 그저 그녀의 곁을 지키는 친구일 뿐이었다. 적어도 내가 그렇게 믿고 싶었다. 그날 아침, 우리는 지리산으로 등산을 떠났다. 소민이 갑자기 제안한 여행이었다. 지은아, 요즘 너무 피곤해. 산에 가서 바람 쐬자. 그녀의 목소리는 여전했다. 가벼운 친구로서의 초대. 나는 망설이지 않았다. 소민과 함께라면 어디든 가고 싶었다. 버스를 타고 산자락에 도착했을 때 가을 햇살이 나뭇잎을 물들인 풍경이 우리를 맞이했다. 한국의 산은 언제나 나양, 고요하고 위험이 있었다. 우리는 가벼운 대화를 나누며 오르막을 올랐다. 소민은 최근 직장에서의 스트레스를 털어놓았고 나는 고개를 끄덕이며 들어주었다. 너라면 어떻게 할래? 그녀가 물었다. 나는 웃으며 대답했다. 소민이처럼 강하게 버티지 하지만 내 마음은 이미 그녀의 미소에 사로잡혀 있었다. 오르막이 가파라지면서 우리 발걸음이 느려졌다. 땀이 배어 나오는 셔츠, 헐떡이는 숨소리. 소민이 갑자기 멈췄다. 지은아, 잠깐 쉬자. 그녀가 바위에 기대며 말했다. 나는 물통을 꺼내 그녀에게 건넸다. 그때 그녀의 손이 내 손을 잡았다. 부드럽게, 그러나 확고하게. 고마워, 지은아. 항상 내가 있어서 다행이야. 그녀의 눈빛이 평소와 달랐다. 부드럽고 깊었다. 나는 숨을 죽였다. 그 손길이 내 피부를 타고 올라와 가슴을 울렸다. 왜 지금? 소민은 이성애자였다. 그녀의 세상에는 남자들이 가득했다. 그런데 이 순간 산바람이 우리를 감싸는 가운데 그녀의 손은 놓지 않았다. 우리는 계속 올랐다. 하지만 그 손길 이후 공기가 변했다. 소민은 평소처럼 웃었지만 가끔 나를 힐끔 쳐다보았다. 나는 그 시선을 피하려 애썼다. 내 비밀을 알게 될까 봐 두려웠다. 나는 레즈비언이었다. 한국에서 그런 정체성을 숨기고 사는 건 일상이었다. 가족의 기대, 사회의 시선. 소민에게조차 말하지 못한 채 나는 그녀를 사랑했다. 조용히, 멀리서. 하지만 이 산길은 그 모든 것을 무너뜨리려 했다. 정상에 가까워질수록 구름이 우리를 덮쳤다. 안개가 끼어 시야가 흐려졌다. 소민이 갑자기 말했다. 지은아, 나 요즘 이상해. 그녀의 목소리가 떨렸다. 나는 멈춰 서서 그녀를 보았다. 무슨 일인데? 남자친구랑 헤어졌어. 그런데 그게 다가 아니야? 나 자신을 모르겠어. 그녀의 눈에 눈물이 고였다. 나는 그녀를 안아주고 싶었다. 하지만 그 손길이 아직 내 손에 남아 있었다. 소민아, 천천히 말해봐. 우리는 바위에 앉아 이야기를 나누었다. 소민은 직장에서의 압박, 가족의 결혼 압력, 그리고 자신의 감정에 대해 털어놓았다. 나는 왜 이렇게 혼란스러운 거지? 친구로만 봐야 할 사람을 이상하게 생각하게 돼. 그 말에 내 심장이 멎을 뻔했다. 친구로만 봐야 할 사람. 그게 나일까? 소민은 고개를 숙였다. 지은아,
너는 항상 날 이해해주잖아. 내가 있어서 버틸 수 있었어. 그녀가 다시 내 손을 잡았다. 이번에는 더 세게. 안개 속에서 그녀의 체온이 내게 스며들었다. 나는 용기를 냈다. 소민아, 나도. 너를 하지만 마른 목에 걸렸다. 산바람이 우리를 재촉하듯 불었다. 우리는 일어나 정상으로 향했다. 그곳에서 지리산의 전망이 펼쳐졌다. 끝없는 산맥, 붉은 단풍. 소민이 내 어깨에 머리를 기댔다. 여기 오니 마음이 가벼워지네. 그녀의 속삭임이 내 귓가를 간지렸다. 하산길은 더 길고 더 깊었다. 우리는 이야기를 이어갔다. 소민은 자신의 과거 연애를 회상하며 웃었다. 그 남자들은 다 비슷했어. 재미있지만 진심이 아니었어. 나는 조용히 듣다가 물었다. 그럼 내가 원하는 건 뭐야? 그녀가 멈췄다. 모르겠어. 그냥. 나를 있는 그대로 받아줄 사람. 그 말에 내 눈물이 핑 돌았다. 나는 그녀를 있는 그대로 사랑했다. 하지만 고백할 용기가 없었다. 한국 사회에서 두 여자의 사랑은 아직도 그림자였다. 뉴스에서 가끔 나오는 소수자 이야기, 가족의 정상적인 기대. 소민이 알면 우리 우정이 깨질까? 저녁이 되자 우리는 산장 근처 여관에 머물렀다. 작은 방, 2개의 이불. 소민이 샤워를 마치고 나와 내 옆에 앉았다. 지은아, 오늘 고마워. 그녀가 내 팔을 톡톡 쳤다. 그 접촉이 다시 불꽃을 피웠다. 우리는 밤을 지새우며 이야기를 나눴다. 소민은 어린 시절의 꿈을, 나는 카페에서의 고독을 털어놓았다. 너는 왜 연애 안 해? 소민이 물었다. 나는 웃으며 대답했다. 좋은 사람이 없어. 거짓말이었다. 좋은 사람은 바로 앞에 있었다. 그녀가 졸린 듯 눈을 감았다. 나는 그녀의 얼굴을 바라보았다. 부드러운 속눈썹, 살짝 벌어진 입술. 내 마음이 아팠다. 다음 날 아침, 우리는 서울로 돌아가는 버스를 탔다. 창밖으로 스치는 풍경이 우리 사이의 침묵을 채웠다. 소민이 내 손을 다시 잡았다. 이번에는 버스 안, 사람들 사이에서. 지은아, 우리. 앞으로도 이렇게 지내자. 그녀의 목소리가 작았다. 나는 고개를 끄덕였다. 하지만 내 마음은 소용돌이쳤다. 이 손길은 우정일까? 아니면? 서울에 도착한 후 일상이 시작되었다. 카페에서 커피를 내리며 소민의 메시지를 기다렸다. 그녀는 바빴다. 직장 생활, 모임. 하지만 가끔 갑작스러운 전화가 왔다. 지은아, 오늘 저녁 어때? 우리는 자주 만났다. 한강에서 산책하거나 작은 식당에서 밥을 먹었다. 소민의 태도가 변했다. 그녀는 더 가까이 다가왔다. 팔짱을 끼거나 내 뺨을 만지작거렸다. 나는 그 모든 것을 사랑했다. 하지만 두려움도 컸다. 만약 그녀가 진심이 아니라면? 만약 이것이 그녀의 혼란스러운 시기일 뿐이라면? 어느 비 오는 날 소민이 카페에 찾아왔다. 젖은 머리카락이 그녀를 더 아름답게 만들었다. 지은아, 나의 생각이 많아. 그녀가 창가 자리에 앉아 말했다. 나는 커피를 타주며 기다렸다. 산에 갔던 그날부터 내가 계속 떠올라 그녀의 눈이 나를 직시했다. 내 손이 떨렸다. 소민아, 그게 무슨... 나도 몰라. 하지만 내 손을 잡았을 때 세상이 달라 보였어. 남자들이 아니야. 너야. 그 말에 내 눈물이 흘렀다. 소민이 일어나 나를 안았다. 비 냄새와 커피 향이 섞인 그 포옹은 내 인생의 전환점이었다. 하지만 드라마는 여기서 끝나지 않았다. 소민의 가족이 문제였다. 그녀의 어머니는 전통적인 한국 여성으로 결혼과 가정을 강조했다. 소민아, 언제 남자친구 데려올 거야? 그런 전화가 소민을 괴롭혔다.
소민은 나에게 털어놓았다. 엄마가 알면 어떻게 해? 나는 그녀를 안심시켰다. 천천히 우리 페이스대로 가자. 하지만 내 마음도 불안했다. 내 부모님도 마찬가지였다. 시골에서 올라온 그들은 딸의 지상한 사랑을 이해할 수 있을까? 우리의 로맨스는 비밀 속에 피어났다. 한강공원에서 키스하는 밤, 소민의 입술이 내게 닿을 때마다 세상이 밝아졌다. 그녀는 서툴렀다. 이게 맞아? 나 이성애자였잖아. 그녀가 웃으며 물었다. 나는 그녀의 손을 잡았다. 사랑은 성별이 아니야. 그냥 사랑이야. 우리는 함께 책을 읽고 LGBT 커뮤니티 모임에 참석했다. 한국의 작은 변화, 프라이드 퍼레이드의 함성. 소민은 점점 자신을 받아들였다. 그러나 갈등이 터졌다. 소민의 전 남자친구가 나타났다. 그는 소문을 듣고 소민을 되찾으려 했다. 너 미쳤어. 여자랑 그의 메시지가 소민의 폰을 가득 채웠다. 소민은 울었다. 지은아, 나 포기할까 봐. 나는 화가 났다. 안 돼. 너는 내 인생을 살아야 해. 우리는 싸웠다. 처음으로 소민이 집을 나가고 며칠 동안 연락이 끊겼다. 나는 카페에서 홀로 울었다. 이 사랑이 너무 크다. 잃을까 봐 두려웠다. 소민이 돌아왔다. 비 오는 밤, 내 문 앞에 서 있었다. 미안해. 나 무서웠어. 하지만 너 없인 안 돼. 그녀가 나를 끌어안았다. 우리는 서로를 용서했다. 그날부터 우리는 더 강해졌다. 소민은 가족에게 솔직히 털어놓았다. 어머니는 충격받았지만 딸의 행복을 위해 받아들였다. 내가 웃는 게 제일 중요해. 내 부모님도 시간이 지나 이해했다. 사랑은 사랑이야. 시간이 흘렀다. 우리는 함께 살기 시작했다. 작은 아파트, 커피향 가득한 아침. 소민은 직장에서 승진했고 나는 카페를 확장했다. 산에 다시 갔다. 그곳에서 우리는 약속했다. 영원히 함께 손을 잡고 산바람을 느꼈다. 서울의 가을은 항상 쓸쓸했다. 잎사귀가 바람에 흩날리는 거리를 걸으며 나는 소민의 얼굴을 떠올렸다. 그녀는 내 삶의 빛이었다. 27살의 소민, 긴 머리카락을 휘날리며 웃는 그 모습. 우리는 고등학교 때부터 친구였다. 같은 동네, 같은 학교. 소민은 인기 많았고 나는 조용히 그녀를 지켜보는 역할이었다. 대학에 들어서면서도 우리는 떨어지지 않았다. 그녀의 연애 소식을 들으며 나는 미소 지었다. 소민아, 행복하니? 응. 그런데 내가 더 걱정돼. 그녀의 대답이 항상 나를 따뜻하게 했다. 그해 가을, 소민이 갑자기 전화했다. 지은아, 주말에 등산 갈래? 지리산으로. 나는 놀랐다. 소민은 운동을 싫어했다. 왜 갑자기? 요즘 스트레스 쌓여서. 너랑 가면 재미있을 것 같아. 나는 즉시 승낙했다. 토요일 아침 서울역에서 만났다. 소민은 하이킹 복장으로 멋져 보였다. 청바지와 플리스 재킷, 등 뒤에 배낭. 준비됐어. 그녀가 웃었다. 우리는 KTX를 타고 남쪽으로 향했다. 기차 안에서 소민은 직장 이야기를 했다. 상사가 너무 까다로워. 매일 야근이야. 나는 그녀의 손을 잡아주고 싶었지만 그냥 어깨를 토닥였다. 너라면 잘할 거야? 지리산 입구에 도착했을 때 공기가 상쾌했다. 단풍이 물든 길, 새소리가 울렸다. 우리는 천천히 올랐다. 소민이 앞장섰고 나는 뒤따랐다. 지은아, 빨리. 그녀가 소리쳤다. 땀이 흘렀지만 기분이 좋았다. 중간에 휴식을 취하며 도시 이야기로 웃었다. 서울은 너무 더러워. 여기처럼 깨끗한 데가 좋다. 소민이 말했다. 나는 동의했다.
하지만 내 마음은 이미 그녀에게 가 있었다. 오르막이 가파라지자 소민의 발걸음이 느려졌다. 헉헉, 피곤해. 그녀가 바위에 앉았다. 나는 물을 건넸다. 그 순간 그녀의 손이 내 손을 스쳤다. 그리고 잡았다. 지은아, 내 손 차갑네. 그녀의 목소리가 부드러웠다. 나는 얼어붙었다. 그녀의 손바닥이 따뜻했다. 왜? 이건 우정인가? 소민은 놓지 않고 일어나며 끌어당겼다. 가자. 우리는 계속 올랐다. 하지만 그 손길은 내 머릿속을 맴돌았다. 안개가 끼기 시작했다. 시야가 좁아지면서 소민이 가까이 다가왔다. 무서워. 그녀가 속삭였다. 나는 그녀의 팔을 잡았다. 나 있어. 정상 근처에서 우리는 멈췄다. 소민이 내 눈을 보았다. 지은아, 너 정말 소중해. 그녀의 말에 가슴이 아렸다. 나는 레즈비언이었다. 소민을 사랑했다. 하지만 그녀는 스트레이트. 이 감정은 일방통행이었다. 하산할 때 소민이 다시 손을 잡았다. 오늘 최고였어. 그녀의 미소가 빛났다. 버스를 기다리는 동안 우리는 사진을 찍었다. 소민의 머리가 내 어깨에 기대왔다. 서울로 돌아오는 길, 나는 생각했다. 이게 시작일까? 아니면 끝? 집에 도착해 샤워를 하며 그 손길을 떠올렸다. 소민에게 메시지를 보냈다. 오늘 재미있었어. 나도. 다음에 또 가자. 그녀의 답이 왔다. 나는 침대에 누워 미소 지었다. 하지만 불안도 스멀스멀 피어났다. 만약 그녀가 알면? 우리 우정이 깨지면? 다음 날 카페에서 일하다 소민의 전화가 왔다. 지은아, 점심 먹자. 우리는 근처 식당에서 만났다. 소민의 눈빛이 달랐다. 산에서 내 손 잡았을 때 이상했어. 그녀가 물었다. 나는 당황했다. 아니, 왜? 그냥. 좋았어. 그녀가 웃었다. 내 심장이 뛰었다. 이건. 우리의 만남이 잦아졌다. 소민은 매일 메시지를 보냈다. 생각나. 뭐? 너, 그 말에 나는 설레었다. 하지만 직장에서의 소문이 들려왔다. 소민의 동료가 말했다. 소민이 요즘 여자친구랑 붙어 다녀. 친구로서? 아니면. 비 오는 저녁, 소민이 카페를 찾았다. 지은아, 나 혼란스러워. 그녀가 울었다. 나는 그녀를 안았다. 무슨 일? 연애가. 안 맞아. 남자들이 싫어. 그녀의 고백이 시작이었다. 나는 용기를 냈다. 소민아, 너 좋아해. 친구 이상으로 침묵. 그녀가 나를 보았다. 나도. 그래. 그 키스는 비와 함께 내렸다. 카페 문을 잠그고 우리는 서로를 탐험했다. 소민의 입술은 달콤했다. 이게 나야. 그녀가 속삭였다. 나는 고개를 끄덕였다. 내가 원하는 대로. 하지만 현실이 다가왔다. 소민의 어머니가 전화했다. 누구랑 사귀니? 소민은 숨겼다. 친구예요. 나는 걱정했다. 한국에서 우리의 사랑은 위험했다. 소민과의 키스 이후 세상이 달라 보였다. 매일 아침 그녀의 메시지로 눈을 떴다. 좋은 아침, 사랑. 그 단어가 내 가슴을 채웠다. 우리는 비밀 연인이었다. 공공장소에서는 친구처럼, 집에서는 연인처럼. 소민의 아파트에서 보내는 밤은 꿈 같았다. 그녀의 몸을 안고 속삭이는 대화. 지은아, 나 이게 맞아. 그녀의 불안이 느껴졌다. 나는 그녀를 안심시켰다. 사랑은 느껴지는 거야? 카페 일은 바빴다. 손님들이 늘었고 소민이 가끔 도왔다. 커피 타는 너 예뻐. 그녀가 속삭였다.
우리는 웃었다. 하지만 외부의 시선이 따가웠다. 거리에서 손을 잡으면 사람들의 눈초리가 느껴졌다. 한국 사회는 아직 보수적이었다. 드라마에서조차 레즈비언 이야기는 드물었다. 소미는 스트레스를 받았다. 동료들이 이상하게 봐. 가족 문제가 터졌다. 소민의 어머니가 서울로 왔다. 소민아, 결혼 생각은? 식탁에서 어머니의 말에 소민이 굳었다. 나는 옆에 앉아 있었지만 친구로 소개되었다. 엄마, 아직 안 해. 어머니가 나를 보았다. 지은 씨는? 남자친구는? 나는 웃으며 없어요 라고 대답했다. 하지만 속으로는 떨렸다. 어머니가 떠난 후 소민이 울었다. 엄마가 알면 화낼 거야. 나는 그녀를 안았다. 언젠가 말해야 해. 우리는 약속했다. 하지만 서두르지 않았다. 소민의 전 남자친구 민준이 나타났다. 그는 클럽에서 소민을 봤다. 소민아, 왜 그래? 여자랑 그의 메시지가 쏟아졌다. 소민은 블록했지만 그는 포기하지 않았다. 어느 날 카페 앞에서 기다렸다. 지은 씨, 소민을 돌려줘. 그의 눈이 붉었다. 나는 차분히 말했다. 소민의 선택이야. 그는 소리쳤다. 너 때문에 미쳤어. 사람들이 모였다. 소민이 달려와 그를 밀쳤다. 그만해. 그 사건 후 우리는 더 가까워졌다. 하지만 트라우마가 남았다. 소민은 불면증에 시달렸다. 민준이 다시 올까 봐 나는 밤새 그녀를 지켰다. 나 있어? LGBT 모임에 갔다. 서울의 작은 카페에서 비슷한 사람들을 만났다. 어서 오세요. 한 언니가 말했다. 소민은 처음이라 긴장했다. 하지만 이야기 나누다 웃었다. 여기 사람들은 이해해줘. 집에 돌아와. 그녀가 말했다. 고마워, 지은아. 겨울이 왔다. 눈이 내리는 한강에서 우리는 산책했다. 소민아, 사랑해. 내가 먼저 말했다. 그녀가 키스했다. 나도. 하지만 드라마는 계속됐다. 소민의 직장에서 소문이 퍼졌다. 상사가 불렀다. 소민 씨, 개인사지만. 회사 이미지, 소민이 사표를 냈다. 더 이상 못 버티겠어. 나는 안타까웠다. 새 일자리 찾자. 새 직장을 찾는 동안 우리는 함께 시간을 보냈다. 요리를 하고 영화를 봤다. 소민이 제안했다. 여행 가자. 제주도로 우리는 비행기를 탔다. 제주의 바다가 우리를 맞이했다. 해변에서 손잡고 걸었다. 여기선 자유로워. 소민이 말했다. 밤에 호텔에서 사랑을 나눴다. 그녀의 신음소리가 내 이름을 불렀다. 제주에서 돌아와 소민이 가족에게 말했다. 엄마, 나 여자를 사랑해. 어머니의 침묵. 지은 씨. 내 어머니가 울었다. 내 행복이 제일이야. 하지만 받아들이기 힘들어. 소민이 안심했다. 시간 줄게. 내 부모님에게도 말했다. 아버지가 기상한데 라고 했지만 어머니가 사랑이면 돼 라고 했다. 우리는 울었다. 봄이 왔다. 소민의 새 직장, 마케팅 회사, 나는 카페를 키웠다. 우리는 동거를 시작했다. 작은 원룸, 우리 둘이. 동거 생활은 달콤 쌉쌀했다. 아침에 소민의 커피를 타주고 그녀가 내 뺨에 키스하는 순간. 사랑해. 하지만 작은 다툼도 있었다. 지은아, 왜 항상 카페 이야기만 해? 소민이 투정했다. 나는 웃었다. 미안, 내가 더 중요해. 소민의 어머니가 방문했다. 집이 작네. 그녀가 둘러보며 말했다. 저녁 식사에서 어머니가 물었다. 둘이 어떻게 사니? 소민이 손을 잡았다. 잘 살아요. 어머니가 한숨 쉬었다. 소민아,
엄마는 내가 행복한 게 좋아. 하지만 이웃들이 뭐라고 할까 나는 말했다. 어머니, 저희 사랑은 진짜예요. 어머니가 눈물을 닦았다. 알았어. 응원할게. 민준의 방해가 다시 시작됐다. 그는 소민의 SNS를 스토킹했다. 익명 메시지, 이상한 년들, 소민이 경찰에 신고했다. 끝났어, 그녀가 말했다. 하지만 상처는 남았다. 우리는 커플 상담을 받았다. 상담사가 서로의 트라우마를 공유하세요 라고 했다. 소민이 어린 시절을 털어놓았다. 아빠가 일찍 돌아가셔서 남자에 대한 불신이 있었어. 나는 내 이야기를 했다. 대학 때 첫사랑이 차인 후 숨겼어. 우리는 더 가까워졌다. 여름 휴가로 강원도로 갔다. 바다에서 수영하고 캠핑했다. 모닥불 앞에서 소민이 말했다. 지은아, 결혼하자. 나는 놀랐다. 한국에서. 응, 우리 방식으로. 우리는 약속 반지를 샀다. 가을, 프라이드 퍼레이드에 참가했다. 서울 거리에서 무지개 깃발을 들고 행진했다. 사랑은 사랑, 함성 속에서 소민이 울었다. 이게 우리의 세상이야. 하지만 직장 드라마. 소민의 동료가 레즈비언지라고 소문냈다. 상사가 개인사 지켜라고 했지만 소민은 피곤해했다. 포기할까? 나는 아니. 싸워. 그녀가 승진했다. 고마워, 지은아. 겨울 크리스마스, 가족 모임. 내 부모님과 소민의 어머니가 만났다. 어색했지만 잘 부탁해 라는 인사가 나왔다. 우리는 눈밭에서 키스했다. 새해가 밝았다. 우리는 목표를 세웠다. 올해는 더 강해지자. 소민이 말했다. 카페가 인기 많아져 지점을 열 계획이었다. 소민은 프로젝트를 맡아 바빴다. 밤늦게 돌아와 피곤해라고 하며 안겼다. 나는 마사지 해주며 사랑을 속삭였다. 소민의 생일 파티. 친구들을 불렀다. LGBT 친구들과 직장 동료들. 축하해. 케이크를 자르며 소민이 나를 보며 웃었다. 그날 밤 우리는 특별한 시간을 보냈다. 너 없인 못 살아. 이 그녀가 말했다. 하지만 건강 문제. 소민이 위궤양 진단받았다. 스트레스 때문이야. 의사가 말했다. 나는 걱정했다. 쉬어. 그녀가 병가를 냈다. 집에서 간호하며 수프를 끓였다. 지은아, 내가 의사 같아. 그녀가 웃었다. 회복 후 우리는 여행 갔다. 부산으로. 해운대에서 일몰을 봤다. 영원히 함께 손가락에 반지를 끼며 약속했다. 직장에서 승리. 소민의 프로젝트가 성공했다. 상사가 잘했어 라고 칭찬했다. 파티에서 그녀가 연설했다. 파트너 지은 덕분이야. 사람들이 박수 쳤다. 소문은 잊혔다. 가족과의 화해. 소민의 어머니가 손녀는? 라고 물었다. 우리는 입양을 생각했다. 언젠가 이라고 답했다. 봄, 체리 블라썸 아래 피크닉. 사랑에 키스하며 행복했다. 갑작스러운 위기. 소민의 사촌 결혼식. 가족 모임에서 사촌 오빠가 물었다. 소민아, 남친은 소민이 여친 있어? 라고 했다. 분위기가 얼어붙었다. 오빠가 뭐? 미쳤어? 라고 소리쳤다. 싸움이 벌어졌다. 소민이 울며 나왔다. 집에 가자. 집에서 그녀가 가족 잃을까 봐해 라고 했다. 나는 아니, 진짜 가족은 이해해. 어머니가 전화했다. 소민아, 오빠 말 무시해. 엄마는 내 편이야. 민준이 다시 나타났다. 이번엔 폭력적. 카페 앞에서 기다리다. 소민을 끌었다. 너 미친년,
나는 끼어들었다. 놔, 경찰이 왔다. 그는 체포됐다. 소민이 트라우마로 상담받았다. 나는 지쳤다. 우리 헤어질까? 순간적인 말에 소민이 울었다. 안 돼, 우리는 화해했다. 함께 이겨. 상담 후 소민이 강해졌다. 나는 나야, 그녀가 말했다. 우리는 워크숍에 갔다. 커플 테라피. 서로 용서하세요, 상담사가 말했다. 여름 휴가, 제주 다시. 스노클링하며 웃었다. 밤에, 별 아래 사랑. 카페 지점 오픈. 소민이 도왔다. 성공이야, 개업식에서 키스했다. 가족 모임 제시도. 어머니가 미안해 라고 했다. 오빠도 사과. 가을, 우리 결혼식. 작은 서약식, 친구들과 가족. 영원히 반지 교환. 소민의 새 프로젝트, 성공. 나는 두 번째 카페. 겨울, 입양 고려. 아이 키우자. 시간이 흘러 우리는 안정됐다. 산에 다시 갔다. 그 손길을 떠올리며 사랑의 키스.